మీరెప్పుడైనా మీ గుండె చప్పుడు విన్నప్పుడు ఆ లబ్, డబ్ శబ్దం ఎక్కడి నుండి వస్తుందో అని ఆలోచించారా? ఈ శబ్దం మీ గుండెలోని కవాటాలు మూసుకోవడం వల్ల వస్తుంది. మొదటి శబ్దం లబ్ మీ గుండెలోని మిట్రల్ మరియు ట్రైకస్పిడ్ కవాటాలు మూసుకున్నప్పుడు ఈ మొదటి శబ్దం వస్తుంది. ఇవి రక్తం ఒక దిశలో ప్రవహించేలా చూస్తాయి. రెండవ శబ్దం డబ్ రక్తం తిరిగి గుండెలోకి వెనక్కి ప్రవహించకుండా అయోటిక్ మరియు పల్మనరీ కవాటాలు మూసుకున్నప్పుడు ఈ రెండో శబ్దం వినిపిస్తుంది.